이따가 고소한 맛 너무 맛있어 오랫동안 너무 맛있어 다진마늘 치즈 3. 고추냉이 아~~~~~ 고소한 고소한 맛 고추냉이 콜라 양념장 너무 맛있다 바삭바삭 고소한 고춧가루 고춧가루 너무 맛있어요 너무 맛있어 오돌뼈 와우 고춧가루 너무 맛있다 너무 맛있다 저는 오랫동안에 뼈는 양념이 정말 맛있어요 바삭한 맛은 달콤한 맛이에요 오, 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 오 오, 오, 오 오, 오 오 오 오 오 오 오 아삭아삭 고춧가루 고춧가루 ¡Suscríbete al canal! 다음 영상에서 만나요!